హాయ్ ఫ్రెండ్స్, కుమారి అమ్మి ఛానల్కి స్వాగతం అండి. ఈ వీడియోలో నార్మల్ మిషన్ మీద చీర అంచులు ఎంత ఈజీగా కుట్టుకోవచ్చో చూపిస్తాను. చీర చెంగు చివర క్రాస్లు ఏమన్నా ఉంటే ఆ క్రాస్ ఉన్న ముక్కను కటింగ్ చేసుకోవాలి. క్రాస్లు కటింగ్ చేసుకున్న తర్వాత చీర తిరగా మరగా చూసుకోవాలి. చీర బ్రైట్నెస్ ఎటువైపు ఉందో చూసుకుని బ్రైట్నెస్ లేని వైపు అంచులు మడత పెట్టుకుని స్టిచ్చింగ్ చేసుకోవాలి. చివరి అంచులు కుట్టుకునేటప్పుడు పాదం ఇంచు కన్నా కొంచెం తక్కువ లోపలికి క్లాత్ మడత పెట్టుకుని సన్నగా వచ్చేటట్టు ఫోల్డింగ్ చేసుకుని స్టిచ్చింగ్ చేసుకోవాలి. చివర అంచు వేసుకున్న తర్వాత చూడండి ఎంత నీట్గా వచ్చిందో. రెండో వైపు కూడా అదే విధంగా స్టిచ్చింగ్ చేసుకోవాలి. రెండో వైపు కూడా స్టిచ్చింగ్ చేసుకున్న తర్వాత నార్మల్ మిషన్ మీద సన్నగా నీట్గా ఎంత బాగా వచ్చినాయో చూస్తారు కదా అంచులు. ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. మీరు ఫస్ట్ సారి చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే బెల్ ఐకాన్ ప్రెస్ చేయండి. ప్రతి నోటిఫికేషన్ మీకు అందుతుంది. బాయ్ ఫ్రెండ్స్.